ของคนอยู่ตี้คุณมีอะไร คือของตี้จะหื้อ ของตี้จะเทิดทูน ของตี้จะเอาไปบรรณาการ ลาภสักการะ ภาษาพระว่าเช่นนี้ ค่าของคนอยู่ตี้คุณมีเท่าไหร่ ปริมาณของของตี้จะหื้อ ระดับเกรด ระดับมาตรฐาน ระดับปริมาณก็จะเป๋นเช่นนี้ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังแล้วก็นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ มีครอบครัวครอบครัวนึ่ง สามีเป๋นชาวจีน ภรรยาเป๋นชาวไทย แต่งงานอยู่กิ๋นกั๋นมาด้วยความฮักความสามัคคี ต่อมาสามีหันว่าอายุนักแล้วควรจะหากำไรชีวิต สะสมเสบียงไว้เป๋นทุนรอนในชาติหน้า เพราะโลกนี้อยู่เพื่อจะไป โลกหน้าไปเพื่อจะอยู่ ดังที่พระท่านเตสน์สอนอยู่เสมอๆ ว่า วัยแรกเรียนวิชา วัยต่อมาสร้างหลักฐาน วัยชราเร่งทำบุญสุนทรทาน ตลอดกาลตลอดไป เข้าวัดปฏิบัติธรรมเรื่อยมา มีความสุขกายสุขใจ๋เป๋นอันนัก ต่อมาภรรยาหันว่าก๋านเข้าวัดทำหื้อเสียเวลา เปล่าประโยชน์ น่าจะได้อยู่กับเหย้าเฝ้ากับเรือนจะดีกว่า ก็เอ่ยปากขอร้อง แต่สามีหาได้กึ๊ด และปฏิบัติต๋ามกำของภรรยาไม่ คงเข้าวัดปฏิบัติธรรมต๋ามปกติ ฝ่ายภรรยาเมื่อหันว่าขอร้องดีๆ กั๋นบ่ได้ ก็ใจ๊อุบายกลั่นแกล้ง เปื้อหื้อสามีโกรธจะได้เลิกไปวัด อุบายนี้นำมาใจ๊ ญาติโยมสาธุชนก็อาจจะเกยได้ยินเนาะ อุบายนำมา ภรรยาครอบครัวนี้ใจ๊กับสามี คือหุงข้าวด้วยวิธีพิเศษ ท่านเรียกว่าหุงข้าวสามกษัตริย์ บ้านใดแกล้งป้อบ้าน ป้อบ้านแกล้งแม่บ้าน ลูกบ่าวลูกสาวแกล้งป้อแกล้งแม่ ป้อแม่แกล้งลูกบ่าวลูกสาว ป้อผัวแม่ผัวแกล้งลูกใป๊ ป้อเมียแม่เมียแกล้งลูกเขย อะหยังก็ว่าไป อาจจะมีใก้เคียงใก้ชิดกั๋นก็ได้ ท่านเรียกว่าข้าวสามกษัตริย์ มีตึงดิบ ตึงแจ๊ะ ตึงไหม้อยู่ในหม้อเดียวกั๋น เสร็จแล้วก็ฮ้องสามีมาว่า เฮีย เฮีย มาเจี๊ยะข้าวเสีย แต่ข้าวดิบไปหน่อยนะจ๊ะ เฮียก็บอกว่า ดิบก็บ่เป๋นหยัง กิ๋นแล้วมันมันปากดี บ่โขด ภรรยาก็บ่ละความพยายามแหละ ตักใหม่เอาตรงก๋างตี้มันแจ๊ะ ก็ฮ้องว่า เฮีย เฮีย มากิ๋นข้าวเหียเน่อ แต่ตรงนี้มันแจ๊ะไปหน่อยเน่อ เฮียก็บอกว่า แจ๊ะก็บ่เป๋นหยังน้องเหย กิ๋นแล้วมันนิ่มปากดี บ่โขด บ่เขียด บ่เคียด บ่งอน ภรรยาก็บ่ละความพยายาม ตักตรงก้นหม้อตี้ข้าวมันไหม้ ข้าวแห้มก้นเนาะ แล้วเรียกฮ้องกั๋นว่า เฮีย เฮีย มากิ๋นข้าวเหียเน่อ อยู่ตรงเนี้ยมันข้าวเป๋นข้าวก้นหม้อ ไฟมันแฮงไปหน่อย แต่ก่อนเปิ้นหุงข้าวแบบอันยัดน้ำเนาะ ใจ๊หม้อหุงข้าวดิน ข้าวเลยมันไหม้ไปหน่อยเฮียเหย เฮียก็บอกว่า ไหม้ก็บ่เป๋นหยังน้องเหย กิ๋นแล้วมันหอมดี ฮ้องว่าทำอย่างใดเฮียก็บ่โกรธ ภรรยาเลยเดือดพล่านโกรธเสียเอง บังเอิญบ้านอยู่ฮิมน้ำตลิ่งแม่น้ำเนาะ บ้านเปิ้นมีศาลาท่าน้ำ หรือบ้านอาจจะงอยบวกงอยตลิ่งแม่น้ำ ภรรยาก็บ่ฮู้จะทำอย่างใด เลยยู้หรือผลักผู้ตี้เฮียผู้เป๋นสามีตกลงไปในน้ำ กึ๊ดว่าครั้งนี้คงจะโกรธสมใจ๋แน่ แต่เปล่าผิดหวัง เพราะพอโผล่ขึ้นน้ำทันที เฮียกลับหัวเราะร่าเริงเริงร่าด้วยความชอบใจ๋และบอกว่า อั๊วก็กำลังจะอาบน้ำ หยังหรอก ภายในมีแต่สนิม ภายนอกก็ขาดเสน่ห์ เป๋นคนตี้บ่มีใผคบค้าสมาคม ผลไม้เขาก็โยนทิ้ง เป๋นอาหารของสิงสาราสัตว์ โดยเฉพาะเป๋นอาหารของตั๋วหนอน บางแห่งบางท่าน ท่านเปรียบชีวิตบุคคลและความดีไว้น่าฟัง โดยท่านอุปมาเหมือนดอกไม้หลายชนิด เช่น บางคนรูปร่างเป็นเสนียด แต่นิสัยเป็นเสน่ห์ อุปมาเหมือนดอกไม้ที่สีไม่สวย แต่กลิ่นหอมดี บางคนรูปร่างเป็นเสน่ห์ แต่นิสัยเป็นเสนียด อุปมาเหมือนดอกไม้ที่มีสีสวย แต่กลิ่นเหม็น หรือสีสวยแต่ไร้กลิ่น เช่น ดอกอุตภิษบ่ดี บางคนรูปร่างเป็นเสน่ห์ จิตใจก็เป็นเสน่ห์ อุปมาเหมือนดอกไม้ที่มีสีก็สวย กลิ่นก็หอม เช่น ดอกกุหลาบ ดอกราตรี ดีมาก บางคนรูปร่างเป็นเสนียด อัปลักษณ์ช้ำใจ ยังเป็นเสนียด ใฝ่ต่ำ ใจดำ ใจซาม ใจง่าย ใจร้าย ใจคด ใจแคบ อุปมาเหมือนดอกไม้ที่มีสีไม่สวย กลิ่นเหม็น ซ้ำถูกแล้วคัน เช่น หมามุ่ย หรือหมาเหยืองนะ เป็นต้น ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ชีวิตเฮาต้านตังหลายทุกคน บ่ว่าเป๋นสมณะวิสัย ฆราวาส ยาวเรือน สรุปแล้ว ตั๋วดำแต่ใจดีใช้ได้ ตั๋วขาวไม่ได้ ฉลาดแต่ขี้คร้านขี้เกียจไม่ดี โง่แต่ขยันขายันก็เป็นอันตราย โง่ที่เป็นคุณคือโง่ที่ไม่เอารัดเอาเปรียบผู้อื่น โง่ที่ไม่เป็นพิษเป็นภัยแก่ผู้อื่น โง่ที่เบียดเบียนเบียดบังคนอื่น โง่ที่ไม่ทำชั่ว ฉลาดที่ฉลาดเอารัดเอาเปรียบ เห็นแก่ได้แก่ตัว จักไม่มีตัวให้เห็นด้วยซ้ำไป ฉลาดเอาตัวรอดคนเดียว ฉลาดที่จะนำชีวิตเข้าสู่อบายหายนะ สาธุชนท่านฟังหลาย ชีวิตสมบูรณ์แบบ จักก้าวหน้า จักถอยหลัง จักขึ้น จักลง ขึ้นสุขหรือตุ๊กข์ เสื่อมหรือเจริญ ขาดทุนหรือกำไร ใช่จะอยู่ที่สมบัติภายนอกคือสังขารและร่างกายก็หาไม่ สิ่งสำคัญที่สุดได้แก่สมบัติภายในคือจิตใจที่ประกอบด้วยคุณธรรม สมดังพุทธภาษิตที่ว่า การงานคือกัมมัง วิชา จะ ธัมโม จะ สีลัง ชีวิตมุตตมัง เอเตนะ มัจจา ชุสสันติ นะ โคเตนะ ทะเนนะ วา การงาน วิชา ความสภาพที่ทรงไว้ บ่หื้อตกไปในทางที่ชั่ว ศีล ฮักษากายวาจาบ่หื้อวิปริต ชีวิตอันอุดม ชีวิตปราศจากมลมลทินโต้ษ คนที่บริสุทธิ์ดีงามด้วยทั้งสิ้นสี่ห้าประการนี้ หาใช่ด้วยตระกูลไม่ คือการงาน ความฮู้ ธรรมะ ศีลฮักษากายวาจา และชีวิตอันอุดม ปราศจากมลมลทินโต้ษ ความดีห้าประการนี้ พึงหาใส่ตั๋ว ใส่เพิ่ม เพิ่มเติม เพิ่มพูน เรื่อยๆ นะ อันคนดีบ่ใจ้ดีด้วยมีทรัพย์ บ่ใจ้นับโคตรเหง้าเผ่าวงศา คนดีนี้ดีด้วยก๋านนานนานา แหมวิชาศีลธรรมนำหื้อดี ในสมัยนึ่งท่านคงได้ยินกั๋นว่า ค่าของคนอยู่ที่ผลของงาน ค่าของงานอยู่ที่การกระทำ ค่าของการกระทำอยู่ที่การทำความดี ค่าของความดีอยู่ที่มีศีลมีธรรม ปัจจุบันคำเหล่านี้ก็ถูกค่านิยมสมัยใหม่ ลากจูง ปรับเปลี่ยน เปลี่ยนแปลง ปลดปลง ปลดปล่อย ปล่อยวางกั๋นไปในแง่ต่างๆ ว่า ค่าของคนอยู่ที่ผลของงานคือฝีมือ ค่าของคนอยู่ที่คนของใคร เส้นเส้นสายสาย สายใผสายมัน ค่าของคนอยู่ที่คุณมีอะไร คือของตี้จะหื้อ ของตี้จะเทิดทูน ของตี้จะเอาไปบรรณาการ ราบสักการะ ภาษาพระว่าเช่นนี้ ค่าของคนอยู่ที่คุณมีเท่าไหร่ ปริมาณของของตี้จะหื้อ ระดับเกรด ระดับมาตรฐาน ระดับปริมาณก็จะเป๋นเช่นนี้ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังแล้วก็นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ มีครอบครัวครอบครัวนึ่ง สามีเป๋นชาวจีน ภรรยาเป๋นชาวไทย แต่งงานอยู่กิ๋นกั๋นมาด้วยความฮักความสามัคคี ต่อมาสามีหันว่าอายุนักแล้ว ควรจะหากำไรชีวิต สะสมเสบียงไว้เป๋นทุนรอนในชาติหน้า เพราะโลกนี้อยู่เพื่อจะไป โลกหน้าไปเพื่อจะอยู่ ดังที่พระท่านเตสน์สอนอยู่เสมอๆ ว่า วัยแรกเรียนวิชา วัยต่อมาสร้างหลักฐาน วัยชราเร่งทำบุญสุนทรทาน ตลอดกาลตลอดไป เข้าวัดปฏิบัติธรรมเรื่อยมา มีความสุขกายสุขใจ๋เป๋นอันนัก ต่อมาภรรยาหันว่าก๋านเข้าวัดทำหื้อเสียเวลา เปล่าประโยชน์ น่าจะได้อยู่กับเหย้าเฝ้ากับเรือนจะดีกว่า ก็เอ่ยปากขอร้อง แต่สามีหาได้กึ๊ด และปฏิบัติต๋ามกำของภรรยาไม่ คงเข้าวัดปฏิบัติธรรมต๋ามปกติ ฝ่ายภรรยาเมื่อหันว่าขอร้องดีๆ กั๋นบ่ได้ ก็ใจ๊อุบายกลั่นแกล้ง เปื้อหื้อสามีโกรธจะได้เลิกไปวัด อุบายนี้นำมาใจ๊ ญาติโยมสาธุชนก็อาจจะเกยได้ยินเนาะ อุบายนำมา ภรรยาครอบครัวนี้ใจ๊กับสามี คือหุงข้าวด้วยวิธีพิเศษ ท่านเรียกว่าหุงข้าวสามกษัตริย์ บ้านใดแกล้งป้อบ้าน ป้อบ้านแกล้งแม่บ้าน ลูกบ่าวลูกสาวแกล้งป้อแกล้งแม่ ป้อแม่แกล้งลูกบ่าวลูกสาว ป้อผัวแม่ผัวแกล้งลูกใป๊ ป้อเมียแม่เมียแกล้งลูกเขย อะหยังก็ว่าไป อาจจะมีใก้เคียงใก้ชิดกั๋นก็ได้ ท่านเรียกว่าข้าวสามกษัตริย์ มีตึงดิบ ตึงแจ๊ะ ตึงไหม้อยู่ในหม้อเดียวกั๋น เสร็จแล้วก็ฮ้องสามีมาว่า เฮีย เฮีย มาเจี๊ยะข้าวเสีย แต่ข้าวดิบไปหน่อยนะจ๊ะ เฮียก็บอกว่า ดิบก็บ่เป๋นหยัง กิ๋นแล้วมันมันปากดี บ่โขด ภรรยาก็บ่ละความพยายามแหละ ตักไหม้เอาตรงก๋างตี้มันแจ๊ะ ก็ฮ้องว่า เฮีย เฮีย มากิ๋นข้าวเหียเน่อ แต่ตรงนี้มันแจ๊ะไปหน่อยเน่อ เฮียก็บอกว่า แจ๊ะก็บ่เป๋นหยังน้องเหย กิ๋นแล้วมันนิ่มปากดี บ่โขด บ่เขียด บ่เคียด บ่งอน ภรรยาก็บ่ละความพยายาม ตักตรงก้นหม้อตี้ข้าวมันไหม้ ข้าวแห้มก้นเนาะ แล้วเรียกฮ้องกั๋นว่า เฮีย เฮีย มากิ๋นข้าวเหียเน่อ อยู่ตรงเนี้ยมันข้าวเป๋นข้าวก้นหม้อ ไฟมันแฮงไปหน่อย แต่ก่อนเปิ้นหุงข้าวแบบอันยัดน้ำเนาะ ใจ๊หม้อหุงข้าวดิน ข้าวเลยมันไหม้ไปหน่อยเฮียเหย เฮียก็บอกว่า ไหม้ก็บ่เป๋นหยังน้องเหย กิ๋นแล้วมันหอมดี ฮ้องว่าทำอย่างใดเฮียก็บ่โขด ภรรยาเลยเดือดพล่านโกรธเสียเอง บังเอิญบ้านอยู่ฮิมน้ำตลิ่งแม่น้ำเนาะ บ้านเปิ้นมีศาลาท่าน้ำ หรือบ้านอาจจะงอยบวกงอยตลิ่งแม่น้ำ ภรรยาก็บ่ฮู้จะทำอย่างใด เลยยู้หรือผลักผู้ตี้เฮียผู้เป๋นสามีตกลงไปในน้ำ กึ๊ดว่าครั้งนี้คงจะโกรธสมใจ๋แน่ แต่เปล่าผิดหวัง เพราะพอโผล่ขึ้นน้ำทันที เฮียกลับหัวเราะร่าเริงเริงร่าด้วยความชอบใจ๋ และบอกว่า อั๊วก็ก่ำลังจะอาบน้ำพอดี เรื่องนี้จึงนอกเสียสูญ สาใดเฮาจะเป๋นเช่นสามีชาวจีนคนนี้ได้พ่อง บางท่านบอกว่าเถิงวันเนี้ยมีศีล มีศีลธรรมเสื่อม แท้ที่จริงศาสนา ศีลธรรมธรรมบ่ได้เสื่อม บมแวดลุ่มเฮานี่แหละ เวียนไปเวียนมาเหมือนอากาศธาตุนะ บ่มีเสื่อม คนเฮานั่นน่ะเสื่อม เปิ้นไปวัดก็บ่ไป เปิ้นกิ๋นก็บ่กิ๋น เปิ้นตานก็บ่ตาน เปิ้นทำบุญสุดแต่ก๋านทำ ตะกี้ฟังท่านพระครู ผอ. สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิดปลดตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ท่านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ รายก๋านลำดับต่อนี้ไปเป๋นรายก๋านเสียงธรรมก่อนหลับต๋า ดำเนินรายก๋านโดยอาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน น้อมนำเอารายก๋านนี้มาอู้มาจ๋า มาอธิบาย ประคับประคองฉลองศรัทธา ท่านสาธุชนตี้อยู่ตางบ้าน ตั้งอกตั้งใจ๋ฟัง น้อมธรรมกำสอนในตางพระพุทธศาสนา มี 84,000 พระธรรมขันธ์ เฮาต้านตังหลายสามารถติดต๋ามฟังกั๋นได้ทุกๆ วัน เวลา 20 เถิง 2 ทุ่ม วันจันทร์ อาทิตย์ เสาร์ อาทิตย์ เสาร์ แล้วก็จันทร์ อังคารนี่เวลาทุ่มซาวเถิง 4 ทุ่มโดยประมาณ วันพุธ วันพฤหัส วันศุกร์เมื่อเจ๊า วันจันทร์เมื่อเจ๊า เป๋นรายก๋านตี้ญาติโยมสาธุชนสามารถติดต๋ามฟังได้ ดำเนินรายก๋านโดยอาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ประธานหน่วยอบรมประชาชนประจ๋ำตำบลมะกอก น้อมนำเอารายก๋านนี้มาอู้มาจ๋า มาอธิบาย ทุกๆ วันอังคาร ช่วงแรกนี้เฮาก็จะปากั๋นไหว้พระ จ๋ำเริญพระพุทธมนต์ หื้อเป๋นมงคลแก่ตั๋วแก่ต๋นเฮาต้านตังหลาย แล้วก็จะได้ฟังพระธรรมเตสนาเป๋นลำดับลำดับไป แล้วก็จะได้สรุปธรรมหื้อญาติโยมสาธุชนได้ฟัง ดังนั้นถือว่าเป๋นส่วนนึ่งตี้ได้ประคับประคองฉลองศรัทธา หื้อญาติโยมสาธุชนตี้อยู่ตางบ้านติดต๋ามฟังกั๋นไปเรื่อยๆ ถ้าหากว่าเปิดสายหน้าไมค์ก็ญาติโยมก็โทรกั๋นเข้ามา ช่วงนี้จะได้นำปาญาติโยมสาธุชน ปากั๋นไหว้พระ กราบพระ ไหว้พระ สวดจ๋ำเริญพระพุทธมนต์ พอเป๋นมงคลแก่ตั๋วแก่ต๋น แล้วก็จะได้เตสนาธรรมเป๋นลำดับไป เบื้องแรกนี้ปากั๋นกราบ กราบ กราบ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบระลึกเถิงพระพุทธเจ้าว่า พุทโธ เม นาโถ พระพุทธเจ้าเป๋นตี้เปิ้งของหมู่เฮา สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบระลึกเถิงพระธรรมเจ้าว่า ธัมโม เม นาโถ พระธรรมเจ้าเป๋นตี้เปิ้งของหมู่เฮา สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบระลึกเถิงพระสังฆเจ้าเป๋นตี้เปิ้งของหมู่เฮาว่า สังโฆ เม นาโถ พระสังฆเจ้าเป๋นตี้เปิ้งของหมู่เฮา มาตาปิตโร วันทามิ ป้อแม่ผู้มีพระคุณอันสูงสุดแก่ข้าพเจ้าตังหลาย คุณูปการโร วันทามิ ครูบาอาจ๋ารย์ผู้เป๋นตี้เปิ้ง เป๋นตี้เคารพ เป๋นตี้นบนอบ เป๋นตี้แสดงคารวะต่อต้านโดยบ่เสื่อมคลาย โดยบ่เก้อเขิน เพราะฉะนั้นพระพุทธเจ้าห้าพระองค์ก็คือพระพุทธเจ้า พระธรรม พระสงฆ์ ป้อแม่ และก็ครูบาอาจ๋ารย์ ต่อไปก็ปากั๋นจ๋ำเริญพระพุทธมนต์ น้อมนมัสการพระพุทธเจ้าว่า นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ ธัมมัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ สังฆัง จีวิตัง ยาวะ นิพพานัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง จีวิตัง ยาวะ นิพพานัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง จีวิตัง ยาวะ นิพพานัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง จีวิตัง ยาวะ นิพพานัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง จีวิตัง ยาวะ นิพพานัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง จีวิตัง ยาวะ นิพพานัง สรณัง คัจฉามิ พุทโธ สัพพัญญุตญาโณ ธัมโม โลกุตตโร นะวะ สังโฆ มัคคะผะละโท จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะ อันตะราโย วินัสสันตุ โน อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ อิติปิ โส ภะคะวา ทานะปารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถปารมีสัมปันโน อิติปิ โส ภะคะวา สีละปารมีสัมปันโน สีละอุปปารมีสัมปันโน สีละปรมัตถปารมีสัมปันโน สีละอุปปารมีสัมปันโน สีละปรมัตถปารมีสัมปันโน อิติปิ โส ภะคะวา เนกขัมมะปารมีสัมปันโน เนกขัมมะอุปปารมีสัมปันโน เนกขัมมะปรมัตถปารมีสัมปันโน อิติปิ โส ภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน อิติปิ โส ภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน อิติปิ โส ภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน อิติปิ โส ภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน อิติปิ โส ภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน อิติปิ โส ภะคะวา อธิฏฐานปารมีสัมปันโน อธิฏฐานอุปปารมีสัมปันโน อธิฏฐานปรมัตถปารมีสัมปันโน อิติปิ โส ภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน อิติปิ โส ภะคะวา อุเบกขาปารมีสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขาปรมัตถปารมีสัมปันโน อิติปิ โส ภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน โส ภะคะวา อิติปิ อิ ติปิโส ภะคะวา ทานะบารมีสัมปันโน ทานะอุปบารมีสัมปันโน ทานะปรมัตถบารมีสัมปันโน มหาชัยยะปาคะโล วะระเมนะโท วัตถะโส ธัมมะกัลยาณะมินะ ภัสสะนาคะโต โส ภะคะวา อิติปิ ติปิโส ภะคะวา ศีลบารมีสัมปันโน ศีลอุปบารมีสัมปันโน ศีลปรมัตถบารมีสัมปันโน มหาชัยยะปาคะโล วะระเม มหาชัยยะปาคะโล วะระเมนะโท วัตถะโส ธัมมะกัลยาณะทิ วิปัสสะนาคะโต โส ภะคะวา อิติปิ อิติปิโส ภะคะวา เนกขัมมะบารมีสัมปันโน เนกขัมมะอุปบารมีสัมปันโน เนกขัมมะปรมัตถบารมีสัมปันโน มหาชัยยะปาคะโล วะระเมนะโท วัตถะโส ธัมมะกัลยาณะทิ วิปัสสะนาคะโต โส ภะคะวา อิติปิ อิติปิโส ภะคะวา ปัญญาบารมีสัมปันโน ปัญญาอุปบารมีสัมปันโน ปัญญาปรมัตถบารมีสัมปันโน มหาชัยยะปาคะโล วะระเมนะโท วัตถะโส ธัมมะกัลยาณะทิ วิปัสสะนาคะโต โส ภะคะวา อิติปิ อิติปิโส ภะคะวา วิริยะบารมีสัมปันโน วิริยะอุปบารมีสัมปันโน วิริยะปรมัตถบารมีสัมปันโน มหาชัยยะปาคะโล วะระเมนะโท วัตถะโส ธัมมะกัลยาณะทิ วิปัสสะนาคะโต โส ภะคะวา อิติปิ อิติปิโส ภะคะวา ขันติบารมีสัมปันโน ขันติอุปบารมีสัมปันโน ขันติปรมัตถบารมีสัมปันโน มหาชัยยะปาคะโล วะระเมนะโท วัตถะโส ธัมมะกัลยาณะทิ วิปัสสะนาคะโต โส ภะคะวา อิติปิ อิติปิโส ภะคะวา สัจจะบารมีสัมปันโน สัจจะอุปบารมีสัมปันโน สัจจะปรมัตถบารมีสัมปันโน มหาชัยยะปาคะโล วะระเมนะโท วัตถะโส ธัมมะกัลยาณะทิ วิปัสสะนาคะโต โส ภะคะวา อิติปิ อิติปิโส ภะคะวา อธิฏฐานะบารมีสัมปันโน อธิฏฐานะอุปบารมีสัมปันโน อธิฏฐานะปรมัตถบารมีสัมปันโน มหาชัยยะปาคะโล วะระเมนะโท วัตถะโส ธัมมะกัลยาณะทิ วิปัสสะนาคะโต โส ภะคะวา อิติปิ อิติปิโส ภะคะวา เมตตาบารมีสัมปันโน เมตตาอุปบารมีสัมปันโน เมตตาปรมัตถบารมีสัมปันโน มหาชัยยะปาคะโล วะระเมนะโท วัตถะโส ธัมมะกัลยาณะทิ วิปัสสะนาคะโต โส ภะคะวา อิติปิ อิติปิโส ภะคะวา อุเบกขาบารมีสัมปันโน อุเบกขาอุปบารมีสัมปันโน อุเบกขาปรมัตถบารมีสัมปันโน มหาชัยยะปาคะโล วะระเมนะโท วัตถะโส ธัมมะกัลยาณะทิ วิปัสสะนาคะโต โส ภะคะวา อิติปิ อิติปิโส ภะคะวา ทัสสะบารมีสัมปันโน ทัสสะอุปบารมีสัมปันโน ทัสสะปรมัตถบารมีสัมปันโน มหาชัยยะปาคะโล วะระเมนะโท วัตถะโส ธัมมะกัลยาณะทิ วิปัสสะนาคะโต โส ภะคะวา อิติปิ อิติปิ โส ภะคะวา พุทโธ อะนันตาทิกุโณ อะวะตะโส ภะคะวา อิติปิ กะระณียะมัตถะกุสะเลนะ ยันตังสันตังปะทัง อะภิสะเมจะ สะโก หุชุจะ สุหุชุจะ สุวะโจ จะ สะมุทุ อะนะติมานี สันตุสะโก จะ สุภะโร จะ อัปปะกิจโจ จะ สันละหุกะวุตติ สันตินทะริโย จะ นิปะโก จะ อัปปะ คัพโพ กุเรสุ อะนานุกขิตโต นะจะ คุตทัง สะมาจะเร กิญจิ เยนะ วิญญู ปะเร อุปะวัตถะยุง สุขิโน วะ เขมิโน โหนตุ สัพเพ สัตตา ภะวันตุ สุขิตัตตา นะ ปะโร ปะรัง เย เกจิ ปานะ ภูตาติ ตัสสะ วะ ถาวะระวะ อะนะวะเสสา ทีฆะวะเย มะหันตา วะ มัชฌิมา รัสสะกา อะนุกะทุรา ทิฏฐาวะ เยจะ อะทิฏฐา เยจะ ทุเร วะสันติ อะวิทุเร ภูตาวะ สัมภะเวสี วะ สัพเพ สัตตา ภะวันตุ สุขิตัตตา นะ ปะโร ปะรัง นิกคุปเพทา นาทิมัญเญทา กะถะจินัง กิญจิ ปะยาโรสะนา ปะฏิฆะสัญญานัญญะมัญญะสะ ทุกขามิจฉายะ มาตา ยะถานิยัง ปุตตัง อายุสา เอกะปุตตะมะนุรักเข เอวัมปิ สัพพะภูเตสุ มานะสัมภาวะเย อะปะริมาณัง เมตตัญจะ สัพพะโลกัสมิง มานะสัมภาวะเย อะปะริมาณัง อุทธัง อะโธ จะ ติริยัญจะ สัมปาทัง อะเวรัง อะสัมปาทัง ทิฏฐัญจะรัง นิสสินโน วา สะยาโน วา ยาวะทัสสะ วิกะตะมิโท เอตัง สะติง อะทิฏฐายะ บรหมะเมตตัง วิหารัง อิทัมมาหุ ทิฏฐิญจะ อะนุปะคะมะ สีละวา ทัสสะเนนะ สัมปันโน กาเมสุ วินัยยะเขทัง นะหิ จาตุ กัปปะสะยัง ปุนะเรตีติ กะระณียะเมตตาสุตตัง วิรูปักเขหิ เม เมตตัง เมตตัง เอราปะเทหิ เม ฉัพพะยาปุเตหิ เม เมตตัง เมตตัง กัณหะโคตะมะเกหิ จะ ปาทะเกหิ เม เมตตัง เมตตัง ทิปาทะเกหิ เม จตุปาเทหิ เม เมตตัง เมตตัง พาหุปาเทหิ เม มามัง อะปาทะโก หิงสิ มามัง หิงสิ ทิปาทะโก มามัง จตุปาโท หิงสิ มามัง หิงสิ พาหุปาโท สัพเพ สัตตา สัพเพ ปาณา สัพเพ ภูตา จะ เกวะลา สัพเพ ภัททะรานิ ปัสสันตุ มา กิญจิ ปาปะมาคะมา ปะมะโน พุทโธ อะปะมะโน ธัมโม ปะมะโน สังโฆ ปะมะนะวันตานิ สิริง สัพพานิ อะหิ วิชิกา สัตถะปะติ อุณณานาภิสะระ ภู มูสิกา กัตตา เม รักขา กัตตา เม ปะริตตา ปะฏิกคะมันตุ ภูตานิ โสหัง นะโม ภะคะวะโต นะโม สัตตานัง สัมมาสัมพุทธานัง ขันธปะริตตัง ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จามะนะโป สะกุณะสะสัตโต ปาปะกะโหตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จามะนะโป สะกุณะสะสัตโต ปาปะกะโหตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จามะนะโป สะกุณะสะสัตโต ปาปะกะโหตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ เอวัมพุทธัง สะรันตานัง ธัมมัง สังฆัญจะ ภิกขะโว ภะยัง วา ฉัมภิทัตถัง วา โรมะหังโส วา โส นะ เหสะตีติ สัทธา สุเขนะ รักขันตุ พุทธา สันติกะรา ตุวัง เตหิ ตวัง รักขิโต สันโต มุตโต สัพพะภะเยนะ จะ สัพพะโรคะวินิมุตโต สัพพะสันตาปะวัจจิโต สัพพะเวระมะติกขันโต นิพพุโต จะ ตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สัพเพ พุทธา ปะระปะตา ปัจเจกานัญจะยัง พลัง อะระหันตานัญจะ เตเจนะ นะ รักขัง พันธามิ สัพพะโส สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ทุกขัปปัตตา จะ นิทุกขา ภะยัปปัตตา จะ นิพพะยา โสกัปปัตตา จะ นิโสกา โหนตุ สัพเพปิ ปาณิโน เอตาวะตา จะ อัมเหหิ สัมปะตัง ปุญญะสัมปะตัง สัพเพ เทวานุโมทันตุ สัพพะสัมปะติสิทธิยา ทานัง ทะทันตุ สัทธายะ สีลัง รักขันตุ สัพพะทา ภาวะนาภิรัตตา โหนตุ คัจฉันตุ เทวะตา คตา สัพเพ พุทธา บะละปัตตา ปัจเจกานัญจะยัง พลัง อะระหันตานัญจะ เตเจนะ รักขัง พันธามิ สัพพะโส เอาละ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังน้ำธรรมคำสอนส่วนแห่งก๋านสังวาสสวดนิยาย จ๋ำเริญพระพุทธมนต์เรียบร้อยไป ต่อไปก็เนื่องในพระราชวโรกาสมหามงคลเฉลิมพระชนมพรรษา 68 พระพรรษา พระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว รัชกาลที่ 10 ในวันอังคารที่ 28 กรกฎาคม พุทธศักราช 2563 อาตมาภาพพระมหาประสิทธมาภินันโท ในนามของคณะสงฆ์ เจ้าอาวาสวัดช้างค้ำ และประธานหน่วยอบรมประชาชนประจำตำบลมะกอก เผยแผ่ธรรมในนามของพระสงฆ์ทั้งปวง ส่วนแห่งประธานหน่วยอบรมประชาชนประจำตำบลของจังหวัดลำพูน ได้มีโอกาสเผยแผ่ธรรมในทางสถานีวิทยุ มีสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน อันมีท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ เป็นต้นเป็นประธาน ถวายเวลาให้อาตมาภาพน้อมนำเอาธรรมสาระมาอธิบายบรรยายให้ญาติโยมที่ฟังอยู่ทางบ้าน ทั้งคลื่นวิทยุ เฟซบุ๊ก ไลฟ์สด พร้อมกันทุกๆ วัน โดยเฉพาะวันอังคารวันนี้ เป็นวันคล้ายวันพระราชสมภพของบรมบพิตรพระราชสมภารเจ้าผู้ทรงพระคุณอันประเสริฐ อาตมาภาพจะได้กล่าวถวายพระพร ถวายอดิเรก ตามสมควรแก่ภูมิปัญญา ซึ่งพระมหาเถระครูบาอาจารย์ได้สั่งสอนอบรม เป็นคำบาลี ณ โอกาสบัดนี้ อะติเรกะวะสะสะตัง ชีวะตุ อะติเรกะวะสะสะตัง ชีวะตุ อะติเรกะวะสะสะตัง ชีวะตุ ทีฆายุโก โหตุ อะโรโค โหตุ ทีฆายุโก โหตุ อะโรโค โหตุ สุขิโต โหตุ ปะระเมนทะระ มหาราชา สิทธิกิจจัง สิทธิกัมมัง สิทธิลาโภ ชะโย นิจจัง ปะระเมนทะมหาราชะ วะรัสสะ ภะวะตุ สัพพะทา ขอสมเด็จบรมบพิตร จงทรงดำรงพระชนม์ยิ่งร้อยพระพรรษากาล ขอสมเด็จพระบรมบพิตร ทรงดำรงพระชนม์ยิ่งร้อยพรรษากาล ขอสมเด็จบรมบพิตร ทรงดำรงพระชนม์ยิ่งร้อยพระพรรษากาล ขอจงทรงพระเจริญยิ่งยืนนาน ขอจงทรงบำราศจากพระโรคาพาธ ขอจงทรงพระเจริญยิ่งยืนนาน ขอจงทรงบำราศจากพระโรคาพาธ ขอพระบาทสมเด็จพระปรเมนทระ จงทรงพระเกษมสำราญ ขอความสำเร็จแห่งราชกิจ ความสำริดแห่งราชการ ความเพิ่มพูนมหาศาลแห่งพระราชทรัพย์ ขอชัยชนะนับเนื่องนิจ จงมีแด่สมเด็จบรมบพิตรพระราชสมภารพระองค์ พระบาทสมเด็จพระปรเมนทระ ธรรมิกราชาธิราชเจ้า ผู้ทรงพระคุณอันประเสริฐ ตลอดกาลทุกเมื่อเทอญ ขอถวายพระพร ได้ทำก๋านถวายพระพรในพระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว ในนามของพระเจ้าพระสงฆ์ต๋นนึ่ง ตี้ได้จัดรายก๋านเปิ้งพระบรมโพธิสมภารของพระองค์ท่าน จึงน้อมมากล่าวหื้อญาติโยมสาธุชนตี้เป๋นกัลยาณมิตร ผู้มีจิตอันเป๋นกุศล ฟังกั๋นอยู่ตางบ้าน ก็ขออนุโมทนาสาธุการกับทุกคนทุกท่านเนาะ ต่อไปก็จะเป๋นก๋านแสดงพระธรรมเตสนานะญาติโยม เรื่องหมู่หินผูกตี้หก ปึงตั้งอกตั้งใจ๋ฟังเนาะ เสร็จแล้วก็จะได้เปิดสายหื้อญาติโยมโทรเข้ามาทักทายเป๋นช่วงตี้นึ่ง ปึงตั้งอกตั้งใจ๋ฟังพระธรรมเตสนา ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงตังจาย ละลำแล้วแถวเฒ่า มีอุปาสกะอุปาสิกาตังหลาย ตั้งอกตั้งใจ๋ฟังน้ำธรรมกำสอน จากรายก๋านเสียงธรรมก่อนหลับต๋า ภาคพระธรรมเตสนา ค่ำคืนวันนี้เป๋นค่ำคืนวันอังคารตี้ 28 กรกฎาคม พุทธศักราช 2563 ต๋นตั๋วแห่งอาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท เจ้าอารามอธิปติอธิการสมภารวัดจ๊างก๊ำ เวียงเวรุคามป่าซาง นครหริภุญชัยแก้วกว้าง น้อมเอาธรรมเตสนา เรื่องหมู่หินผูกถ้วนหก เตสน์เตสนาเป๋นนิยาย จักกล่าวเถิงโพธิสัตว์เจ้า ต๋นจื้อปรมจารี อยู่กับฤๅษีหน่อไท้ในป่าไม้หิมพานต์ กั๋นเจ้ากุมารขึ้นใหญ่ อายุว่าได้ 8 ปี๋ ก็อุปัฏฐากฤๅษีต๋นป้อ อันก่อสร้างปารมีในคีรีป่าไม้ บ่ได้โศกไหม้เครื่องสัง ยังมีวันนึ่งไส้เจ้าได้หันนกตังหลายบินพลันพาย เซาะไซ้ตี้ต้นไม้ไฮคำ เป๋นต้นว่ากาดำแขกเต้านำป่า นำมาเป่า นำเป่าและนกนานา เอากั๋นมาสักลูกไม้ สักได้ก็หื้อลูกมันกิ๋น เจ้าหันนกบินเซาะสอด ก็กึ๊ดฮอดไปมาว่า กูนี่นาเกิดมาบ่มีแม่ หันแต่ฤๅษีแม่กูหนีพรากคาง หรือแม่กูม้างมรณานั้นจา ว่าอั้นใจ๋ๆ ก็มีหั้นแลนา กาละนั้นนา วันว่าโพธิสัตว์เจ้าก็เข้าไปหา พระฤๅษีไขกำดีขานต่อว่า ข้าแด่ป้อฤๅษีเป๋นเจ้า ข้าลูกเต้าขอถาม ขออย่ามีความเคืองโขด จุ่งอดโต้ษโทษา ข้านี่นาสังบ่มีแม่ หันแต่ป้อเจ้าองค์คำ สัตว์ในดงดำเถื่อนทอง ยังมีป้อแม่ปี้น้องอยู่ลุมลา ข้าปุตตาสังบ่มีแม่ หันแต่ป้อฤๅษีเจ้าองค์เดียวนี้จา ตี้นั้นเจ้าฤๅษีก็ไขกำดีตอบถ้อยว่า ดูราเจ้าน้อยหน่อ งามองอาจ ป้อจักบอกต๋ามกำมีแต่เก๊า ป้อแม่เจ้าก็หากยังมี ป้อเจ้าเป๋นพญาพาราณสี แม่เจ้าจื้อจันตะเตวีหน่อเนา ปี้เจ้าจื้อขัตติยา วงศา แม่น้าจื้อว่ากาไว ใจ๋บาปสนส่อต่อเต๊า ต๋นผาปาลาว่าแม่เจ้าเล่นเสนาผู้ใหญ่ เต๊าไท้บ่พิจารณา ลวดโคตาโขดกาว่าสองหน่อลาบ่ใจ้ลูกต๋น จึงหื้อพวกคนนะ พวกข้าคนเอาแม่เจ้ากับลูกเต้าใส่แปไหล แปก็ลอยไก๋จากห้อง น้ำถีบตองเปปัง น้ำถีบตองแปปัง ปั่นตกวังแต่แตก แม่ลูกแยกเสียกั๋น คุณสวรรค์แหล่งลา เสด็จจากฟากฟ้าลงมา เอาเจ้าขัตติยวงศาหน่อเนาไปปั๋นเจ้ามัทธราชราชา นางเมขลาองอาจอุ้มเอาแม่เจ้าภาคคงคา บัดนี้แม่เจ้าอยู่กับปู่เฒ่าเศรษฐี ในปุรีเขตท้องประเทศท้องจำปา ส่วนปุตตานี้เล่าอายุเจ้าได้เดือนปลาย 7 วัน คุณสวรรค์ตนบุญมาก อุ้มมาเจ้าจากคงคาแล้วสยองมาเถิงป้อ เอาเจ้าน้อยหน่อมาปั๋น ตังผ้ากาสีพรรณายิ่งย้อยกับส้มป่อยสามฝักดีหลี ฝักนึ่งก็หื้อมีไว้กับเจ้า ฝักนึ่งเล่าหื้อเจ้าขัตติยวงศา ฝักนึ่งนั้นนา หื้อเอาไปปลูกเมืองมัทธราช แล้วเต๊าตนองอาจอินตา ก็เอาค้อนวายมาปั๋นเจ้า ไขบอกเล่าขีญาว่า กันข้าเสิกมาผะผาบ หื้อเอาค้อนฟาด กวัดไกวข้าเสิกจักต๋ายกองไว้กองไขว้ กันใค่ได้สัตว์นานา จุ่งเอาค้อนมาจี้กว่า สัตว์ในป่าจักกะล่ามาหา แม้นใค่ได้สัตตาบนอากาศ เอาค้อนฟาดหื้อสามหน สัตว์บินวนพร่ำพร้อมตายเตี้ยงน้อมเข้ามาจัว แม้นใค่ได้ป๋าปูอยู่น้ำ จักไพพร่ำมังกร ตนเงือกงอนหอยเต่า เอาค้อนนี้เล่าฟาดน้ำสามตี สัตว์ตั๋วมีในน้ำพร่ำจุกำแล่นมาหา อันนึ่งขุนอินตาสอนเล่ายังมนต์เป่า ค้อนแสวายหื้อลูกสายใจ๋จ๋ำจื้อ ป้อจักบอกหื้อบุญมี อันนึ่งผ้ากาสีเสนาอ่อน อันจะช้อนยังดั่งใยบัว หื้อเอาไว้กับตั๋วอย่าขาด หากจักได้ใจ๊เป๋นสักขีพยานจะแลนา ว่าอั้นตี้นั้นฤๅษีตนป้อก็สอนมนต์หื้อแก่เจ้า สอนแล้วเล่าขีญาว่ามนต์นี้นา เสกส้มป่อยฤทธิถอยก็ดีมา อันนึ่งเจ้าได้หันหินผาเป๋นรูปนากาเงือกน้ำ รูปจักเข้พร่ำมังกร รูปจ๊างงางอนและมิ่งม้า รูปราชสีห์กาและงัวควาย รูปเสือลายและหมูป่า หื้อเอามนต์นี้กว่าสามตี รูปหินจักมีใจ๋บินกว่าหกขึ้นฟ้า ดั่งนกหัสดีลิง พญาอินทร์บอกไว้หื้อลูกได้จ๋ำไว้เอาเต๊อะเน่อลูกเหย เมื่อนั้นโพธิสัตว์เจ้าตนบุญนะใหญ่ก็จ๋ำไว้จุอันอัน แล้วก็ไหว้ยังฤๅษีตนป้อว่า ข้าแด่น้อยหน่อขอไป เหตุใค่หันสายใจ๋ปี้ข้ากับแม่หน่อลาเตวี ขอพระมุนีเป๋นเจ้าจุ่งป่อยลูกเต้าปั๋นป๊นไปแด่เต๊อะ ตี้นั้นฤๅษีตนป้อก็ตอบถ้อยเจียรจ๋าว่า ดูราลูกฮักแก่ป้อ เจ้ายังน้อยหน่อเด็กข้ามีวัยยาไปตันใหญ่ดั่งฤๅจักไปได้ในป่าไม้ดงนา ในคงคาแม่ใหญ่ ป้อก็บ่หื้อหน่อไท้เตียวไปจะแลนา ว่าอั้นนาโพธิสัตว์เจ้าขอบ่ไปก็ลวดร้องไห้ หลับไปก็มีหั้นแล กันแจ้งมาแล้วโพธิสัตว์ต๋นผ่านแผ้ว บุญมีก็ลุกไปอุปัฏฐากพระฤๅษีต๋นป้อ แล้วเจ้าน้อยหน่อก็คะนิงหายังพระมารดาหน่อเนา กับปี้เจ้าขัตติยวงศาก็เข้าไปหาฤๅษีป้อไท้ขอหื้อได้ ปล่อยวางปั๋นเป๋นดั่งนี้จุวันวันก็มีแล กันเถิง 10 วันมาไคว่ ฤๅษีอดบ่ได้ ก็วางปั๋นน้ำต๋าปังไหลหลั่ง ร้องไห้สั่งบุตราว่า ดูราสายใจ๋เหยหน่อเนา ป้อนี้ตุ๊กข์โศกเศร้านักหนา ตุ๊กวันมาค่ำเจ๊า ลูกเต้าได้อุปัฏฐากลุมลา ป้อยจักมาไกลกลาภาคฮอง ไปสู่ท้องบุรี น้ำต๋าฤๅษีไหลหลั่ง ฮ้องไห้สั่งวอนคราง ว่าไปเต๊อะเจ้าบุญควาง ลูกฮักของป้อเจ้าน้อยหน่อ จุ่งไปดี ขอหื้อได้หัน แม่เตวีปี้เจ้าบ่เปาะหื้อมีอายุยืนเตี้ยงเต๊า ตี้ข้าหื้อมีลาภาลาภกว้าง หื้อได้เป๋นเจ้าจ๊างนั่งแตนเมือง หื้อมีเตจะเรืองผาบแผ่ หื้อได้ปราบแป๊ศัตรูแด่เต๊อะ ว่าอั้นแล้วก็เอาส้มป่อยสามฝักกับผ้ากาสียิ่งย้อยปาปกปันนาห้อยคอจาย ว่าอย่าหื้อหายเน่อเจ้า หื้อเอาไว้ดีๆ จักได้เป๋นสักขีปี้เจ้าแก่ปี้เจ้าและแม่ พระจักเป๋นสักขีแก่ปี้และแม่เจ้า แล้วก็สอนมนต์เป่าค้อนแสวายคำ ก๋ำเอาแขนเจ้าน้อยนาฏออกจากห้องนำไป น้ำต๋าไหลบ่ขาด สองป้อลูกจักพรากเสียกั๋น กั๋นไปเถิงยังต้าน้ำต้า เจ้าหน่อลาก็ขอขมาต่อป้อฤๅษี ว่ากำใดมีปางก่อน เมื่อข้าน้อยอ่อนยังแดง ป้อฮักแปงตั๋วข้าหื้อซ่วยนาและชำระตน ให้เลลนขี้เยี่ยว ป้อก็กวาดเผียวจุวันวัน ป้อพระจอมขวัญ ป้อเจ้าขมาหื้อป้อแม่แก่ลูกเต้าจายเดียวแด่เต๊อะ ว่าอั้น ตี้นั้นนาเจ้าฤๅษี ต๋นป้อก็ขานกำต่อกำไปว่า ดูราเจ้าสายใจ๋แก่ป้อ ป้อก็อนุญาตปงปันหื้อ บ่หื้อเป๋นก๋รรมบาปกล้า หื้อลูกหล้าจุ่งสวัสดี อย่าหนีไปนานกว่า หื้อปันปอกนาคืนมา จุ่งกึ๊ดหายังป้ออันก่อสร้างกระตำในดงดำป่ากว้าง เป๋นตี้อยู่แร่จ๊างและเสือหมีดีแต๊นา ตี้นั้นเจ้าฤๅษีต๋นป้อ ก็สัตต๋าผ่อเล็งหันยังหินก้อนนึ่งใหญ่เป๋นดั่งหมูแต๊ไส้ดีหลี จึงปาเจ้าบุญมีไปสู่แล้วก็ยืนอยู่แฟงกั๋น เอาค้อนหวายค้ำมาฟาดก้อนหินหากอือคราง จึงเอาค้อนวางแถมแฮงบ่น้อย ก้อนหินป๊อยก๋ายเป๋นหมูมีรูปดูสูงใหญ่ เหิงแม่หน่อลาเตวีขัตติยวงศาปี้แก้ว ว่าดังนี้แล้วก็อุ้มเจ้าขึ้นลีขี่หลังหมูว่า ไปเต๊อะเจ้าบุญชูอ่อนน้อย ไปแล้วก้อยปอกคืนมา เจ้าก็มีน้ำต๋าตกกัดหัวอกจะใจ๊ ย่อมือไหว้สายใจ๋ ต๋นป้อเอาค้อนหวายมาเป่าตี๋ต่อยเล่ายังหมู่หิน หมูก็บินขึ้นอากาศเร็วขนาดนักหนา พับต๋านึ่งก็ได้ไปเถิง 1 โยชน์ ข้ามป๊นโขดหินผาสัตว์นานา ป่าใหญ่หกเต้นกว่าตกใจ๋ หมูก็บินไปดังก้องดั่งฟ้าฮ้องอือคราง ก็ไปเถิงตางน้ำกว้างตี้ต้าตางกงกา หมูก็มาปาฝ่าข้ามกั๋นป๊นน้ำก็เถิงป่าดงนา เจ้าหันยักษ์ขาสี่ตั๋วสูงใหญ่ อยู่ตี้ใก้น้ำบ่อคำแดง ยักษ์ตาแข็งใจ๋บาปเต้นพระผาบมาหา หน่อปุทธาตี้ไวก็เอาไม้แส้แกว่งไปมา ฝูงยักษ์ขาอยู่ก็บ่ได้ หกเข้าป่าไม้ดงนา เจ้าก็สัญญายังหมูหิน หื้อบินลงไปผ่อตี้น้ำบ่อคำแดงเหลือบ เป๋นแสงมะมาบ เจ้าก็ลงอาบและกิ๋น เนื้อตั๋วคิงแห่งเจ้าก็สูงใหญ่กว่าเก่างามดี แล้วก็ขี่หมูปี๋บินกว่า ข้ามป๊นป่าหิมพานต์ ก็เล็งเถิงสถานแห่งห้องประเทศต้องเขตจ๋ำปา เจ้าก็สัญญาหื้อหมูแก้ว หมูฮู้แล้วก็บินลงตี้ก๋างดงในป่า ยังแล้วกว่าเตียวไป คนหลั่งไหลเฒ่าถ่าว หันต๊าวบ่าวงามเล่า เอาหมูมาเป๋นกู้ เข้ามาสู่เมืองเขาก็เอากั๋นมายื้อผ่อ ยังเจ้าหน่อปุทธางกูรว่า อันต๋นนี้นาบุญกว้าง เป๋นลูกเจ้าจ๊าง เมืองใดเขาจะใค่กล่าวตานว่า หมูเต้าจ๊างสะงา งาสวะ งาสางาหว่าง งาสาง งาสางว่างปูนกั๋ว มีตั๋วดำสูงใหญ่ ข้าอย่าเข้าใก้เน่อเรา ว่าอั้นจุคนก็มีหั้นแล เมื่อนั้นเจ้าก็ถามคนตังหลาย อันยืนยายเป๋นหมู่ว่า ดูราปู่และป้า บ้านนี้นาจื้อว่าสันใด เขาจะใค่กล่าวตานว่าบ้านนี้เป๋นบ้านนอก จื้อบ้านขอกเขตจำปานครแลนา เจ้าก็จะถามไปหน้าว่าเฮือนนายบ้านหลังใด เจ้าเขามีจื้อไปกล่าวตานว่าเฮือนนายบ้านหลังปู๊นแลนา เจ้าก็หื้อหมูอยู่ท่าแล้วก็กว่าคืนเฮือนไป ใค่กำดีจ๋าต่อ ว่าข้าแด่ป้อลุงเหยนายบ้าน ข้าหลานขอจอดยั้งสักคืนแด่เต๊อะ ว่าอั้นตี้นั้นนายบ้านจึงถามว่าหลานลุกแต่ตี้ใดมานั้นจา ข้าเจ้าก็ใค่กำมาแต่เก๊า เถิงนายบ้านผู้เฒ่าได้ฮู้จุประก๋านหั้นแล้ว ตี้นั้นนายบ้านฮู้แจ้งสัจจัง จึงหื้อเมียมันและลูกเต้ามาไหว้เจ้าบุญมี ปูสะเลีย ผ้าลวดหมอนอิงหมากมาวาง หื้อเจ้าบุญขวางหน่อไท้ได้อยู่เย็นใจ๋ แล้วก็ไขบอกเล่า ตั้งแต่เก๊าเดิมมาว่าข้านี้นาจื้อสุปิยะอามาตย์ ผู้ฮักษานางนาฏจันตะเตวี เมื่อพญาปาราณสีต๋นใหญ่เอาแม่เจ้าไหลใส่แป เสิกเกิดในความเขือกในเมืองยาวเยือกนักหนา สองเสนาผู้ใบ้คือสุทธะและสุนันทะ อามาตย์ใหญ่ปาลาก็เอาโยธาออกผาบ สองเขาก็หากถูกฆ่าฟันต๋าย ผู้ข้าตังหลายก็บ่ใค่หันหน้า แห่งพระเจ้าฟ้าปาลา จึงเอากั๋นหนีมาแป๋งเมืองใหญ่ นับว่าได้ 8 ปี๋ นี่แหละเจ้าเหย ว่าอั้นนา สุริยะ ขุนใหญ่ก็จึงใจ๊คนไปบอกแก่สุจิตตะหื้อฮู้ข่าว แล้วปกเป่าแก่จาวเมืองว่าพระบุญเรืองหน่อลา อันเป๋นหน่อนา เป๋นลูกนางฟ้าจันตะเตวี บ่เป๋นผีม้อยมอด เข้ามาฮอดเมืองเฮาแล้ว ว่าอั้นตี้นั้นคนญิงจายเป๋นหมู่สะสู้พร้อมกั๋นมาเอาโภชนา และลูกไม้มาถวายแก่เจ้าหน่อไท้นำหนา พ่องก็มาฮ้องร่ำไห้ จะใจ๊ล่ำก๋ำผานว่าพระองค์คานต๋นป้อใจ๋กึ๊ดหม้อฟังเบาหื้อ สามปิงเปาแม่ลูกได้ถูกต้องโศกาบุญหลงมา ผายโผดจึงได้ป๊นจากโต้ษตังต๋าย ก็มีหั้นแลนา ตี้นั้นสุปิยะและสุจิตตะอามาตย์ ก็น้อมอภิวาทวันตาว่าข้าแด่มหาราชเจ้า ดังลือสามแม่ลูกเต้าบ่เถิงต๋าย ผู้ใดมาผายโผดหื้อป๊นจากโต้ษนั้นจา ว่าอั้นเมื่อนั้นพระมหาสัตว์เจ้าก็ไขบอกเล่าต๋ามมีเป๋นดั่งฤๅษีป้อไท้ได้บอกไว้แก่ต๋นหื้อคนตังหลาย สะสู่ได้ฮู้พร้อมจุคน คนก็มีหั้นแลนา ตี้นั้นคนตังหลาย ยอมือผายใส่เกล้าว่าเป๋นแต่บุญเจ้าตังสามแต๊ และว่าอั้น จุคนคนก็มีหั้นแล กั๋นแจ้งมาแล้วต๋นหน่อแก้วโพธิญาณ เสวยข้าวน้ำอาหารตังส้มหวานหลายหลาก อันคนตังหลายหากนำมา แล้วสั่งอำลาตังยังสุปิยะผู้เฒ่าเป๋นเก๊ากว่าคนตังหลาย ว่าข้าขอผันผายไปสู่ตี้อยู่พระมารดา กับเจ้าขัตติยวงศาปี้ข้าก่อนจะแล ว่าตี้อั้นตี้นั้นสุปิยะอามาตย์ ก็น้อมวาดไหว้วันตาว่าพระบาทเจ้าองค์คำจักว่า จักกว่าดงดำทำเถื่อน บ่มีเปื้อนปอสองเตี้ยงจักหมองโศกไหม้ กวนดีใดกู้เตียวตาง ข้าจักวางปั๋นลูกข้า หื้อจันตะหน่อลาเด็กข้าเกิดมาวันเดียวกับเจ้า หื้อเป๋นเปื้อนไต่เต้าเตียวตางจะแลนา ว่าอั้นแล้วต๋นแก้วก็ว่าดีดี บ่หลีกหนีกำคนเฒ่า จึงเรียกเอาจันตะเสี่ยวมาหา แล้วก็ปาไปสู่ยังตี้อยู่หมู่หิน คนได้ยินเล่าสู่สะพู พร้อมกั๋นมากั๋นไปเถิงศิลาหินใหญ่ เจ้าก็ไต่ขึ้นขี่บนหลัง แล้วไขปันบอกเล่ายังเสี่ยวเจ้าสหายคำว่า จุ่งก๋ำหลังแห่งข้า เฮาจักกว่าขึ้นฟ้าบัดเดี๋ยวนี้แล ว่าแล้วเจ้าก็เอาค้อนแส้ฟาดลงยังหิน มีขนดำนิลขึ้นมะมาบ จึงฟาดซ้ำแถมตี้ มีงาขาวยาวสากหวาก กะปากอยู่กุบกุบ ลุกยืนยุกยัน ลุกจุกยืนยันจันอาจันอยู่ ผู้ดังอยู่พัดพัด เจ้าก็ซัดแถมเล่า มันก็ปาเจ้าเหินเมือบน ฝูงคนแหงนผ่อยือ เขาก็บอกหื้อหมูเลียบนิลนิคมสามรอบ แล้วก็ออกบินไปสู่ทิศะในหนไตไปไจๆ ก็เถิงเมืองจำปา เจ้าก็สัญญาหื้อหมู่หิน หมูก็บินลงต่ำ สองเจ้าย่ำเตียวดิน หมู่หินเตียวจอมกว่า คนตกคะป่า คนตกคะป่าตังเมือง พระบุญเรืองหน่อเต้าก็ฟั่งฟ้าวเตียวไปเถิงเติงในข่วงแก้ว หื้อหมูถ้าอยู่แล้วขึ้นไปสู่ภายในผาสาทตี้ท้าวราชจำปา ยอหัตถาใส่เกลาไหว้ต้านเจ้าปาลาว่า ข้ามาเซาะหาพระมารดาแม่เจ้า จื้อว่านางหน่อเนาจันตะเตวี ว่าอยู่กับเศรษฐีสองเฒ่า พระราชเจ้าได้ฮู้ข่าว จุ่งกล่าวไขปันแด่เต๊อะ ว่าอั้น เมื่อนั้นพญาต๋นผ่านแผ้วก็บอกแก่หน่อแก้วโพธิญาณว่า ดูรากุมารหน่อลา อันว่าพระเจ้าฟ้าป่าพาลาเจ้า อันเป๋นปิตาแห่งเจ้าก็มาตวยเอานางหน่อเนาเมือเมืองแล้ว ว่าอั้น เมื่อนั้นเจ้าก็ถามแถมเล่าว่า ข้าแด่เจ้าพญา อันว่าพระปิตาแห่งข้ามาเอาแม่หน่อลาเตวีไปสู่บุรีเมืองใหญ่ นับว่าได้กี่ปี๋แล้วจา พญาจำปาก็จ๋าตานเล่าว่า แม่เจ้าไปแล้วได้ 3 ปี๋ อันว่าเศรษฐีสองเฒ่าก็ไปอยู่กับแม่เจ้าตังสองแล้วแล ว่าอั้นก็มีแล กันว่าได้ยินพญากล่าวแล้ว พระหน่อแก้วก็โศกา มีน้ำต๋าไหลหลั่งฮ้องไห้ปั่นไปมา ว่าใค่หันพระมารดาเป๋นเจ้า ป้อก็เอาปอกเต้าเมือเมืองแล้ว ว่าอั้นแล เมื่อนั้นพญาจำปาก็อดขุนนาบ่ได้ ต๊าวไท้ก็เอารมใจ๋ กันตะวันโตะใสตกต่ำแล้ว ต๊าวต๋นแก้วก็เรียกเอาหน่อโพธิญาณกับตังกุมารจันตะเสี่ยวเจ้า หื้อเสวยข้าวโภชนาอาหาร แล้วก็หื้อกุมารตังกู้ยังนอนอยู่ภายในก็มีแล รัตติยากั๋นคืนและรุ่งสายฟ้าปุ้งเรืองมา อันว่าพระมหาสัตว์เจ้าก็เสวยข้าวน้ำโภชนะอาหารกับพระภูบาลต๊าวใหญ่ผาบไตรฟ้าจำปา แล้วก็สั่งกำอำลา ว่าข้าแด่มหาราชะเป๋นเจ้า อันว่าเมืองมัทธราชนั้นเล่าอยู่ตางใด ข้าจักไปเซาะหาปี้แม่นฮู้ตี้สัจจัง ขอไขปันแก่ข้า อย่าได้จ๊าเร็วปันแด่เต๊อะ เมื่อนั้นต๊าวจำปาก็กล่าวว่า ดูราจายน้อยนาถ อันว่ามัทธราชเวียงไจอยู่หนอาคะเนย์แลเจ้า แม้นไต่เต้าเตียวไป หนตางไก๋บ่ใจ้ไก๋ นับได้ว่าเดือนปาย 7 วันจึงฮอด จะแลนา เมื่อนั้นโพธิสัตว์เจ้าก็กล่าวว่า ข้าบ่ไปตางบก ข้าจักฮกไปตางฟ้า ตั๋วแห่งข้ามีหมูหินขี่บินไปละเลื่อนข้ามเถื่อนทองบัดเดียวแล พญาจำปาต๋นใหญ่ก็มักใค่หันหมู จึงถามดูแถมเล่าว่า หมูแห่งเจ้าอยู่ตี้ใดนั้นจา เจ้าก็กล่าวว่า หมูแห่งข้าอยู่ตี้นอกประตู๋พญานี้แล ว่าอั้น เมื่อนั้นต๊าวจ๋ำปาก็ลีลาไปสู่ยังตี้อยู่แห่งหมู่หิน หันหมูนิลดำใหญ่ ต๊าวไท้ก็อัศจรรย์ ตุ๊กคนหันยินยาก ออกปากว่ากั๋วกั๋วก็มีแล กันพญาหันแล้ว ต๋นหน่อแก้วก็สั่งอำลา จวนเอาจันตะเสนาเสี่ยวเจ้า ต่อค่อยเตียวไต่เต้าขึ้นขี่บนหลัง เอาค้อนหวายค้ำมาฟาดถ้วนขนาดสามตี้ หมูตั๋วนี้องอาจก็ขึ้นสู่อากาศปายบน แล้วก็เวียนวนเวียงสามรอบ จึงออกจากเวียงไป ข้ามดงไพรเดือนเถื่อนทอง ก็ไปฮอดห้องสังคัสสนครพระภูธร หน่อไท้ก็ลงตี้ใก้สวนอุทยาน หื้อหมู่คานตั๋วกาอยู่ท่าตี้ประตู๋สวน แล้วก็จวนกั๋นไต่เต้าเข้าไปเฮือนสองเฒ่าตี้อยู่เฝ้าสวนอุทยาน ไขกำหวานตันต่อว่า ข้าแด่ป้อลุงเหยแม่ป้า ผู้ข้ามาขออาศัย จักไปตางใดก็บ่ได้ เหตุว่าใก้ค่ำจนต๋าแลนา อันว่า สั่งสองขาก็ถามถี่ถ้อยว่า เจ้าจายน้อยจักไปตี้ใดนั้นจา เจ้าก็ตอบว่า ข้าจักไปสู่โขงเขตทองประเทศท้องมัทราชราชา เปื้อไปตวยหาปี้ข้า แห่งปู่ย่า ก็หื้อสองเจ้าหลับนอน ก็มีวันนั้นแลนา นิติตัง ขีญา สั่งวรรณนาวิเศษจาห้องเหตุหมูหินผวกถ้วนหก ก็บังคมสมเร็จเสด็จเสียเต้าอี้ก่อนแล ญาติโยมสาธุชนท่านผู้ฟังตังหลาย พระธรรมเตสนาเรื่องหมูหินผวกถ้วนหก ก็เข้มข้นขึ้นมาแถมช่วงนึ่ง เปิ้นได้กล่าวเถิงว่า เจ้าพญาพาราณสี ว่าอันป้อของเฮาจื้อว่าใผ อะหยังทำนองนั้นนะ ต๋นจื้อว่าปรมาจารี อยู่กับฤๅษีมาเมิน ว่าหันนกหันหนู อายุได้ 8 ปี๋ หันนกหนูเปิ้นมีลูกมีแม่ เฮายังมีก้าป้อ อี้นะ ก็เลยว่าเป๋นตี้กึ๊ด กั๊ดอกตันใจ๋ ก็ถามว่า ป้อเหย ป้อแม่ของเฮามีกา มันไปอยู่ตางใดเหียหมด ป้อฤๅษีก็ว่า เออ ป้อของเจ้าก็มีอยู่ เป๋นเจ้าฟ้าพญาเมืองเนาะ เป๋นเจ้าฟ้าพญาเมือง แล้วพอดีป้อของเจ้านั้นน่ะ เจื้อกำ แม่ของเจ้า ป้อเจ้าจื้ออันพญาพาราณสี แม่จื้อจันตะเตวีหน่อเน่า ปี้เจ้าจื้อขัตติยวงศา แม่น้าเจ้าจื้อกาไว ป้อเจ้าฟังกำแม่กาไว แม่น้าเจ้านั้นน่ะ เลยเอาแม่เจ้ากับอันลูกแถมสองคน ปี้เจ้ากับแม่เจ้าไหลแป พอดีแปก็แตกลอยหลั่งถังน้ำ พอดีเจ้าน่ะตั๋วพญาอินทร์ก็เอามาฝากป้อเอาไว้ ส่วนปี้เจ้าก็ปุ้นไปอยู่แถมเมืองนึ่ง แม่เจ้านี่ก็ไปอยู่กับผู้เฒ่าเศรษฐีในประเทศห้องจ๋ำปาวัน อายุเจ้าได้เดือนป๋าย 7 วัน ขุนสวรรค์ต๋นบุญมาก อุ้มเจ้าจากคงคาแล้วสยองมาเถิงป้อ ฝากป้อเอาไว้ หื้ออยู่ดูแลไว้ ป้อก็ได้ดูแล ฝากของเอาไว้ มีผ้ากาสี ส้มป่อยสามฝัก ฝักนึ่งก็หื้อมีไว้กับเจ้า ฝักแหมนึ่งก็เอาไว้ตี้ขัตติยวงศา ฝักนึ่งนั้นนาก็เอาไปปลูกตี้เมืองมัทราช ต้าวองอาจ อินตาก็เอาค้อนแส้หวายมาปั๋นเจ้า ไขบอกเล่าว่า กันข้าศึกมาก็หื้อเอากวัดแกว่ง ข้าศึกจักต๋ายเป๋นก๋อง กันใค่ได้สัตว์น้ำสัตว์บก ก็หื้อเอาจี้ สัตว์ก็จะมาหา แม่นใค่ได้สัตว์ต๋าบนอากาศ เจ้าก็เอาค้อนฟาดขึ้นสามหน สัตว์บินบนก็ตรงมาพร้อม เตี้ยงน้อมมาจู แม่นใค่ได้ป๋าปูอยู่น้ำ จะเข้พ่ำมังกร ตังเงือกหงอนหอยเต่า เอาค้อนนี้เล่าฟาดน้ำสามยกสามตี สัตว์ก็จะได้มาหา พร้อมจุกำแสน แถมนึ่งขุนอินตาสอนเป่ายังมนต์ ค้อนแส้หวาย หื้อลูกใส่ใจ๋จ๋ำจื้อ ป้อจักบอกหื้อบุญมี แม่นนึ่งผ้ากาสีเส้นอ่อน จะจ้อนยังใยบัว หื้อเอาไว้กับตั๋วอย่าขาด ป้อจะได้เป๋นสักขีพยาน จะแลนาว่าอั้น ป ป้อฤๅษีสอนมนต์แก่เจ้า เจ้าก็สอน สอนแล้วเล่าขียา ว่ามนต์นี่นาเสกส้มป่อย ฤทธีถ่อยดีนา อันนึ่งเจ้าได้หันหินผา เป๋นรูปนากาเงือกน้ำ รูปจักเข้พ่ำมังกร รูปจ๊างงางอนและมิ่งม้า รูปราชสีห์กาและงัวควาย เสือลายและหมูป่า หื้อเอามนต์นี่ว่าสามตี รูปหินจักมีใจ๋บินกว่า หกขึ้นฟ้าดั่งนกหัสดีลิง นกหัสดีลิงตี้เปิ้นเอาใส่ศพตุ๊เจ้านะญาติโยม มีหัวเป๋นจ๊าง มีตั๋วเป๋นนก พญาอินทร์บอกไว้หื้อลูกได้จ๋ำเอาเต๊อะเนอลูกเหย เมื่อนั้นโพธิสัตว์ก็ต๋นบุญใหญ่ก็จ๋ำไว้จุอันอัน แล้วก็ไหว้ฤๅษีต๋นป้อว่า ข้าน้อยขอไปหาป้อหาแม่หาปี้หาน้องเฮาเต๊อะ ป้อบอกว่า โอ้ ไปเต๊อะเหย ว่าได้จ๋นเถิง 10 วัน ขอไปเต๊อะ จะไปหาป้อ จะไปหาแม่ จะไปหาปี้เนาะ ก็เลยบอก เออ ฤๅษีก็บอกบ่ได้วางป๋งปัน น้ำต๋าฤๅษีว่า เออ บ่าน้อยก็อยู่กับป้อมาเมิน ป้อจึงไปก็จะมันเต๊อะ อันก็ปลดป๋งปลดปล่อย ปล่อยวางเหีย ป้อนี่ตุ๊กข์โศกไหม้ เอาอี้ก็แล้วกั๋น ถ้าป้อมี เจ้าจะไปก็บ่ว่า เจ้าหน่อจุ่งไปดี หื้อได้หันแม่เทวีและเจ้าฟ้าปั๋นโจคปั๋นปอนหื้อแถม หื้อได้เป๋นเจ้าพญานั่งแตนเมือง หื้อมีเตจะเรืองปราบแป้ หื้อได้ปราบแป้สัตถู ว่าอั้นแล้วก็เอาส้มป่อยสามฝักกับผ้ากาสียิ่งย้อย ปกผ้าหื้อห้อยคอ ว่าอย่าหื้อหายเน่อเจ้า หื้อเอาไว้ดีๆ จะได้เป๋นสักขีพยานแก่ปี้และแม่เจ้า แล้วก็สอนมนต์เป่าค้อนแส้หวาย เอาก๋ำเอาแขนเจ้าน้อยนาฏออกจากห้องไป น้ำต๋าก็ไหลบ่ขาด สองป้อลูกพรากจากเสียกั๋น ไปเถิงน้ำต้า เจ้าหน่อล่าก็ขอขมาไหว้ป้อฤๅษีว่ากรรมอันใด ตี้ข้าเจ้าเหลือตั๋วข้าได้มีแก่ป้อ ป้อได้เผี้ยวขี้เผี้ยวเยี่ยวเนาะ ก็ขอป้อกวาดเผี้ยวจุวันวัน ป้อก็เยียะหื้อข้า ข้าก็ขอสุมาลาโต้ษ อย่าได้เป๋นเวรเป๋นกรรม ว่าอั้นแล้วป้อฤๅษีก็ขานต่อกำว่า ดูราสายใจ๋เหย ป้อก็อนุญาตปงปัน บ่หื้อเป๋นไว้กรรมเป๋นเวรแบบก้า หื้อลูกละอยู่จงสุขสวัสดี อย่าได้หนีไปนานกว่า ถ้าไปแล้ววันหน้าวันต๋าก็ปิ๊กมาหา กำเน่อ อันก่อสร้างป้อก็จะอยู่ก๋างป่าก๋างดอยก๋างดงดำป่ากว้าง เป๋นตี้อยู่แต่แรดจ๊างเสือหมีนี่แหละ ตี้นั้นเจ้าฤๅษีก็สัตต๋าผ่อเล็งหัน ยังหินก้อนนึ่งมีรูปดังหมู หมูหินก็ก๋ำเนิดแล้วเน่อ เป๋นหมูหินแต๊สีดี จึงปาเจ้าบุญมีไปสู่ แล้วก็อยู่คนละข้างข้าง เอาค้อนแส้หวายคำมาฟาด ก้อนหินหากอือคาง จึงเอาค้อนวางแถมแฮงน้อยบ่น้อย ก้อนหินก็ป๊อยก๋ายเป๋นหมู มีรูปดูสูงใหญ่ สูงว่าได้ 7 ศอก ดีหลี รวงยาวมี 9 ศอก สูง 7 ศอก ยาว 9 ศอก เจ้าฤๅษีก็บอกแก่หมูว่า ดูราหมูหินตั๋วใหญ่ จุ่งนำเอาเจ้าหน่อไท้ไปดี อย่าหื้อตก ณ ทีน้ำใหญ่ อย่าหื้อตกป่าไม้หิมพานต์ จุ่งเอากุมารไปกว่า เถิงแม่นอนล่าเตวี กับขัตติยวงศาปี้แก้ว ว่าดังนี้แล้วก็อุ้มเอาเจ้าขึ้นขี่หลังหมู ว่าไปเต๊อะ ไปเต๊อะ เจ้าบุญจูอ่อนน้อย ไปแล้วก้อยป้อคืนมา เจ้าก็มีน้ำต๋าตก กัดหัวอก กัดหัวอก กัดหัวใจ๋ ยอมือไหว้ป้อสายใจ๋ เอาค้อนแส้หวายมาเป่า ตี๋ต่อยเล่ายังหมูหิน หมูก็บินขึ้นอากาศ เช่า เอาเนาะ แล้วขนาดนักหนา พาบต๋านึ่งก็ได้ไป 1 โยชน์ ข้ามป๊นโขดหินผาสัตว์นานาใหญ่น้อย หกเต้นกว่าตกใจ๋ว่า โอ้ หยังหนามาหั้น โห โห อี้เนาะ พายุงวงจ๊างเหียก้า อี้เนาะ ดังฟ้าฮ้องอือคาง ก็ไปเถิงตางน้ำกว้าง ตี้ต้าตั้งคงคา หมูก็ปาข้าม ฝ่าข้ามกั๋นป๊นน้ำก็เถิงป่า กั๋นป๊นป่าก็เถิงน้ำ ไปอยู่อย่างเอี้ย กั๋นหันยักษ์สี่ตั๋วอยู่ นักยักษ์ก็ อันฮ้องว่ายักษ์ก่อน เล่เข้ามาหา เต้นพระผาบเข้ามาหา หน่อพุทธังกูรก็ไหว้ ก็เอาไม้แส้แกว่งไปมา ฝูงยักษ์ขาอยู่บ่ได้ กระโดดเข้าป่าไม้ดงหนา เจ้าก็สัญญายังหมูหินหื้อบินลงไปผ่อ ตี้น้ำบ่อคำแดง น้ำไปปะน้ำบ่อคำแดง เลื่อมมาบๆ ว่าเด้อเนาะ เจ้าก็ลงอาบและกิ๋นหน่อ เนื้อตั๋วคิงแห่งเจ้าก็สูงใหญ่กว่าเก่างามดี แล้วก็ขี่หมูปี๋ บินกว่าข้ามป๊นป่าหิมพานต์เถิงสถานแห่งห้องประเทศท้องเขตจ๋ำปา เจ้าก็สัญญาหื้อหมูแก้ว หมูฮู้แล้วก็บินลงตี้ก๋างดงในป่า ยิ่งยั้งกว่าเตียวไปคนหลามไหลเฒ่าถ่าว หันเต้าบ่าวงามดี เอาหมูมาเป๋นกู้ เอามาสู่เมืองเฮา เขาก็เอากั๋นยื้อผ่อ ยังเจ้าหน่อพุทธังกูร ว่าเจ้าต๋นบุญมากกว้าง เป๋นลูกเจ้าจ๊างตี้ไหน เขาจ๋าไขกล่าวก้าวตานว่าหมู่เต้าจ๊าง งาซ้างปูนกั๋ว มีตั๋วดำสูงใหญ่ ข้าอย่าเข้าใก้เนอเรา กันว่าทุกคนหันแล้ว เจ้าก็ถามคนตังหลายว่า เออ บ้านนายปู่และป้าว่าบ้านนี้จื้อว่าบ้านอะหยัง เขาจ๋าไขว่าบ้านนี้จื้อว่าบ้าน บ้านนี้เป๋นบ้านนอก จื้อว่าบ้านขอกเขตจ๋ำปา นครและนา เจ้าก็จ๋าถามไปว่า บ้านเฮือนนายบ้านอยู่ตี้ไหนนะ เฮือนนายบ้านอยู่หลังใดเนาะ เปิ้นก็บอกว่า เออ อยู่ปู๊น แล้วก็ขึ้นไปบนเฮือนเจ้าเฮือน ไขกำดีว่า ข้าแต่ป้อลุงเหย ผู้เป๋นเจ้าบ้าน ข้าหลานขอจอดยั้งสักคืนเต๊อะ ว่าอั้นแล้วนายบ้านก็ถามว่า หลานลุกจากตางใดมา จะไปตางใดแถม นายบ้านก็ฮู้ทุกประก๋านแล้ว นายบ้านก็ฮู้แจ้งสัจจัง จึงหื้อเมียและลูกเต้ามาไหว้เจ้าฤๅษี ปูสาลี และสาดไว้หมอนอิงหมากมาก หมากมาวางหื้อเจ้าบุญขวางหน่อไท้ได้อยู่เย็นใจ๋ แล้วก็บอกเล่าตั้งแต่เก๊าเดิมมาว่า ข้านี่นา จื้อสุปิยะ เป๋นนายบ้าน ผู้ฮักษานางนาฏจันตะเตวี เมื่อพญาปาราณสีเอาแม่เจ้าใส่แปไหลล่อง เสิกเกิดในความเขือก เมืองเย้าเยือกนักหนา สองเสนาผู้ใบ้ คือสุทธะและสุนันทะ อำมาตย์ใหญ่ปาลา เอาโยธาออกปราบ สองเขาก็หากลูก ถูกฆ่าฟันต๋ายหมดนะ สุทธะและสุนันทะนี่ฆ่าต๋าย มันเป๋นมา เปิ้นฮ้องว่าเป๋นนั้น มหาดเล็กฮักษานางกาไวนั่นน่ะ ผู้ข้าตังหลายบ่ใค่หันหน้า ก็เลยหนีจากป้อเจ้านั่นน่ะ มาอยู่สร้างแถมเมือง ตี้อยู่ตึงวันนี่แหละ ก็ไปบอกหื้อสุจิตตะ สุจิตตะมาว่า บ่าเดี่ยวนี้เน่อ อันหน่อพระบุญเรืองหน่อหล้า อันเป๋นลูกนางยอดฟ้าจันตะเตวี บ่เป๋นผีอย่างตี้เฮาเข้าใจ๋กั๋น ก็มาฮอดเมืองเฮาแล้วว่าอั้น คนญิงจายเป๋นหมู่ก็พร้อมกั๋นมาตี้นี่ เอาโภชนะข้าวอาหารลูกไม้มาถวายหน่อไท้ พ่องก็มาไห้ พ่องก็ลำดับลำดา โอ้ อย่างอั้นอย่างอี้เนาะ เล่าจ๋ากั๋น โอ้ แม่นเป๋นคนตั๋วดีตั๋วงาม เออ อย่างอั้นอย่างอี้ พระองค์คันต๋นพวกใก้ใจ๋ก็กึ๊ดหม้อฟังเบา หื้อสามปิงเปาแม่ลูกได้ถูกต้องโศกาว่า พญาปาราณสีนี่บ่ดีเนี่ย เจื้อเมียน้อยอี้เนาะ บุญหลังมาผายโผดจึงได้ป๊นจากโต้ษตังต๋าย และสุปิยะและสุจิตตะอำมาตย์ก็น้อมวันตาว่า ข้าแด่มหาราชเจ้า ดังลือสามแม่ลูกเต้าบ่เถิงต๋าย ผู้ใดมาผายโผดหื้อบ่ได้โต้ล้มหายต๋ายจากยังปะกั๋นอยู่ พระมหาโพธิสัตว์ มหาสัตว์เจ้าก็บอกเล่าว่า เป๋นพ่อฤๅษีฮักษาข้าไว้ คนตังหลายสะสู้ได้พร้อมฮู้จุคนคน ยอมือวานสานมือไหว้ ว่าแต่เจ้าบุญตังสามแต๊และว่าอั้นจุคนคน กันแจ้งมาแล้วหน่อแก้วโพธิญาณ ก็เสวยข้าวน้ำโภชนะอาหารตังลูกไม้ของหวานหลายหลาก คนตังหลายหากนำมาแล้วก็สั่งอำลา สุปิยะผู้เฒ่าเป๋นเก๊ากว่าคนตังหลาย ว่าข้าขอผันผายไปสู่ตี้แม่เจ้าข้าเจ้าอยู่ กับขัตติยวงศาปี้ข้า ว่าอั้นแล้วสุปิยะอำมาตย์ก็น้อมวาดไว้วันต๋า ว่าพระบาทเจ้าองค์คำ จักกว่าดงดำเถื่อนท่องบ่มีเปื้อน เอาลูกบ่าวข้าไปเป๋นตวยแหมคนเนาะ จะได้บ่ง่อมบ่เหงา เพราะว่าลูกบ่าวข้าก็เกิดวันเดียวกับเจ้าพญานั่นแหละ กันเถิงตี้แล้วเจ้าก็บอกว่า เออ ก๋ำแอวข้าเน่อ กอดแอวข้าเน่อ ข้าจะเสกหื้อมันขึ้นไปละ นะ เรียบร้อยก็ขึ้นป่าไป ว่าจุ่งขี่หลังคาไปแหมเมืองนึ่ง ไปสู่ ไปอยู่ตี้ ไปว่าอัน ไปถามก่อนว่า อันเจ้ามันป่าเจ้า เจ้าก็เอาค้อนแส้ฟาดหิน มีขนดินมะมาบ จึงฟาดซ้ำแถมที งาขาวสว่าง กะปากจุ๊บๆ หมูก็บินขึ้นไป หมู่คนก็แหงนผ่อ เจ้าก็เอารอบเมืองสามรอบ แล้วก็ไปสู่ทิศหนใต้ ไปเถิงเมืองจ๋ำปา เจ้าสัญญาหื้อหมูหิน หมูก็ลง เออ เถิงแล้ว เถิงแล้ว ลงกั๋นเน่อเนาะ ถ้าเป๋นรถก็จอด จอด จอด จอดเนาะ สองเจ้าย่ำเตียวดิน หมูหินเตียวจอมกว่าตก คนตกคะป่าตึงเมือง พระบุญเรืองหน่อเต๊า ก็ฟั่งฟ้าวเตียวไปเถิงเติงในข่วงแก้ว หื้อหมูถ้าอยู่แล้วก็ขึ้นไปว่าปราสาทเต๊าจ๋ำปา ยอหัตถาใส่เก๊าว่า ต้านเจ้าปาลา ข้ามาเซาะหาแม่เจ้า จื้อนางหน่อเน่าจันตะเตวี ว่าอยู่กับป้อฤๅษีตังสองเฒ่า พระราชาเจ้าได้ฮู้ข่าว ขอจุ่งกล่าวปั๋นแด่เต๊อะ ว่าอั้นแล้วพญาต๋นผ่านแผ้ว ก็บอกแก่เจ้าโพธิญาณว่า ดูรากุมารหน่อหล้าเหย อันว่าป้อเจ้าป่าปาลา อันเป๋นปิต๋าแห่งเจ้า ก็มาตวยเอาแม่เจ้าไปแล้ว ก็ถามแถมเล่าว่า ข้าแต่พญา ป้อปิต๋าแห่งข้ามาเอาแม่หน่อหล้าไปสู่เมืองบุรีได้กี่ปี๋แล้ว พญาจ๋ำปาก็บอกว่า ได้ 3 ปี๋มานี้ อันว่าเศรษฐีสองเฒ่าก็ไปอยู่กับแม่เจ้าตวย ว่าอั้นแล้ว กันได้ยินพญากล่าวแล้ว พระหน่อแก้วก็ไห้แถมน้ำต๋าไหลหลั่งทังเท ร้องไห้ปั่นไปมาว่า ใค่หันพระแม่เจ้าเป๋น พระมารดาแม่เจ้า ป้อก็เอาปอกเต๊าเมืองเหียแล้ว เมื่ออั้นพญาจ๋ำปาก็อดขุนนาบ่ได้ เต๊าไท้ก็เล่าโลมใจ๋กั๋นว่า ตะวันสายตกต่ำแล้ว เต๊าต๋นแก้วก็เรียกเอาหน่อโพธิญาณ กับตั้งกุมารจันตะเสี่ยว หื้อเสวยข้าวน้ำแล้วก้อยหลับก้อยนอน วันพูกก้อยไปไป ทีนี้เมื่อวันตะวันแจ้งรุ่ง สายฟ้าปุ้งขึ้นมา พญามหาสัตว์เจ้าก็เสวยข้าวน้ำโภชนะอาหาร กับพระภูบาลเต๊าใหญ่ ปราบได้จ๋ำปาก็สั่งอำลาว่า ข้าแต่มหาราชาเป๋นเจ้า อันว่าเมืองมัทธราชนั้นอยู่หนตางใด ป้อพญาก็บอกว่า อยู่อาคเนย์แหละเจ้า แม่นไต่เต้าไปแล้วใจ๊เดือนกับ 7 วันก็เถิงจะเถิง เออ บ่เป๋นหยัง ข้าเหาะมา ข้าบ่ใจ้ได้ไปเตียวดิน ก็ขี่หมูหินไป ข้ามเถื่อนท้องบัดเดียว พญาจ๋ำปาต๋นใหญ่ก็มักใค่หันหมู จึงถามดูว่าหมูแห่งเจ้าอยู่ตี้ไหน อ๋อ อยู่นอกเมืองปู๊น ไปอยู่ก็ไปผ่อแล้ว เต๊าไท้ก็อัศจรรย์ ทุกคนหันก็ยินหลาก ออกปากว่า กั๋ว กั๋ว เนี่ย หันหมู หมูหินลอ กันพญาหันแล้ว เต๊าต๋นแก้วก็สั่งอำลา จวนเอาจันตะเสนาเสี่ยวเจ้า ค่อยไต่เต้าขึ้นขี่บนหลัง เอาค้อนแส้หวายคำมาฟาด ถ้วนขนาดสามตี หมูตั๋วดีองอาจ ก็ขึ้นสู่อากาศปายบน แล้วก็เวียนบนสามรอบจึงออกเวียงไป ไปลอดเมืองสังกัสสนคร พระภูธรหน่อไท้ก็ลงตี้สุด ว่าอั้น ถามถี่ถ้อยว่า เจ้าจายน้อยจะไปตี้ใด เจ้าน้อยมัด เจ้าอันปรมะราจิ ปรมะจารีก็บอกว่า ข้าจะไปเขตท้อง ประเทศท้องมัตตราจา ไปเซาะหาปี้ข้าสองปู่ย่า ว่ามันค่ำแล้ว ปากั๋นนอนเหียนี่เหียก่อน แล้ววันพูกก้อยไป ธรรมเตสนาผูกนี้ก็จบลงไว้เต้าอี้ จะฮู้ขันธิพิสดารละเอียดถี่ถ้วนก็ฟังกั๋นผูกถ้วนเจ็ดไปแถมเน่อ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย อันนี้คือน้ำธรรมคำสอน ได้เล่าสรุปธรรมหื้อญาติโยมฟัง เป๋นลำดับลำดามาก็คงจะเข้าใจ๋กั๋นต๋ามนี้ วันนี้เป๋นวันศีล เป๋นวันพระ จึงน้อมนำเอาพระธรรมเตสนาตรงกับวันอังคารตวย ขออนุโมทนากับเจ้าภาพตี้เปิ้นเป๋นเจ้าภาพกั๋นเตสน์ตวยเน่อ ญาติโยมท่านใดฟังพระธรรมเตสนาแล้ว ใค่เป๋นเจ้าภาพพระธรรมเตสนาก็เป๋นสามก๋องเนาะ แล้วแต่เจตนา ก๋องเงินก๋องละ 99 บาท ก๋องทองก๋องละ 199 บาท ก๋องเพชรก๋องละ 299 บาท ตลอดพรรษา ปัจจัยทุกบาททุกสตางค์ก็จะได้รวบรวมถวายปู๋จากั๋นเตสน์กับพระเจ้าพระสงฆ์ตี้แสดงธรรมในวัดจ๊างก๊ำนี้ ตลอด 17 วันพระนะ วันพระละสองผูก ผูกนึ่งก็ 300 300 สองผูกก็ 300 สองผูกก็ 600 เนาะ ทุกวันพระตั้งแต่วันเข้าพรรษามา เพราะฉะนั้นขออนุโมทนากับทุกท่านตี้ได้ร่วมเป๋นเจ้าภาพกั๋นโดยตลอดมา ถือว่าเฮาจ้วยกั๋น และตี้สำคัญก็คืองานทำบุญต่างๆ ตี้จะเกิดขึ้นก็ถือว่าญาติโยมจะได้ร่วมกิ๋นร่วมตาน เจริญปอน แม่อุ๊ยอุ่นแปงหลวง ได้ปัจจัยแล้วเน่อ เจ้า เขาเอามาหื้อละ เจ้า ฟังธรรมเข้าใจ๋ดีเนาะ เข้าใจ๋ดีอะ เจ้า ฟังเนี่ย แล้วก็ลูกสาวไปสวดตี้วัด วันนี้วันศีลเนาะ เจ้า วันศีล เจ้า ก๋างวันเจ้าไป นกก็มีเนี่ย มีงานขาวดำด้วย เจ้า ขาวดำก็ นั่นน่ะ เสียไปคน รถยนต์มาคนน่ะ โอ้ อุบัติเหตุเนาะ อุบัติเหตุ นี่ เขาเปิ้นเอามาไว้วัดนั่นนะเจ้า เจ้า เจ้า อ้าว ฟังเป๋นก๋ำลังใจ๋หื้อแม่เน่อ เจ้า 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 ฟังไปเรื่อยๆ เจ้า เจ้า โมทนา โมทนากับโยมแม่เรนูก้อนแก้ว ก็โทรมาก่อนแล้ว โยมแม่อุ่น อุ๊ยอุ่นแปงหลวงเนาะ ก็ได้โทรเข้ามา ก็ขออนุโมทนากับทุกท่านตี้ได้มีกุศลจิต กุศลเจตนา เป๋นเจ้าภาพกั๋นเตสน์กั๋นธรรม โยมแม่พิสมัยก็มาสองสามวันก่อน ขออนุโมทนากับทุกท่านตี้มีกุศลเจตนา ได้กิ๋นได้ตานได้ร่วมทำบุญกั๋น ในอันสร้างความ ในก๋านตี้จะดำเนินชีวิต ก็ถือว่าเฮาต้านตังหลายได้ร่วมด้วยช่วยกั๋น ก็ขออนุโมทนาไว้ ณ ตี้นี้โดย ทั้งนี้ทั้งนั้นก็ถือว่าส่วนดีส่วนงามตี้เฮาต้านตังหลายได้กระทำบำเพ็ญ ก็ขออนุโมทนาไว้ ตี้สำคัญก็คือวันตี้ 31 สิงหาเน่อ สิงหาตี้จะเถิงนี้งานทำบุญอายุวัฒนมงคล อาตมาภาพ และก็งานธรรมสัญจรบวรเคลื่อนที่ประชาสุขสันต์ วันตี้ 31 ภาคเจ๊าจะมีพิธีสืบโหราจาต๋า ภาคก๋างวัน ภาคบ่าย หลังกิ๋นข้าวตอนแล้วก็จะมีทำบุญทักษิณา แด่ครูบาอาจ๋ารย์และบูรพาจ๋ารย์ ภาคเจ๊าทำบุญอายุของต๋นตั๋วเจ้าอาตมาภาพ เมื่อคืนก็มีธรรมสัญจร ก็นิมนต์ต้านพระมหาดวงจันทร์ วัดพันแหวนมาแสดงพระธรรมเตสนา งานนี้ญาติโยมก็น้อมเอิ้นเจริญพรบอกบุญว่าร่วมเป๋นเจ้าภาพน้ำปันขวดเนาะ ร่วมเป๋นเจ้าภาพน้ำปันขวด ก๋วยเตี๋ยวปันถ้วย ผ้าป่าปันก๋อง ผ้าป่าปันก๋องก็ก๋อง 29 บาท ก๋อง 59 บาท ก๋อง 99 บาท ก๋องเงินก๋องละ 29 ก๋องทองก๋องละ 59 ก๋องเพชรก๋องละ 99 ปัจจัยตึงสาม ตึงก๋องปันก๋องนี่จะแบ่งเป๋นสามส่วน ส่วนนึ่งก็บำรุงสถานีวิทยุ 104.50 ซึ่งอาตมาภาพมีเจตนาดำริไว้ว่า ได้จัดรายก๋านวิทยุ ก็แสดงความกตัญญูต่อสถานี เฮาก็จ้วยกั๋นคนละเล็กคนละน้อยเนาะ มีโอกาสก็ร่วมด้วยช่วยกั๋น ส่วนตี้สองก็บำรุงหน่วยอบรมประชาชนประจ๋ำตำบลมะกอก ส่วนตี้สามก็บำรุงก๋านบำรุงงาน มีก้าใจ๊จ่ายอันนั้นอันนี้ก็แบ่งถัวเฉลี่ยกั๋นไป 29 ก็แบ่งสาม 59 ก็แบ่งสาม 99 ก็แบ่งสาม เพราะว่าเฮาบ่หื้อมันเหลื่อมล้ำต่ำสูงซึ่งกั๋นและกั๋น อันนี้ก็ถือว่าเฮาต้านตังหลายได้จ้วยกั๋นมาโดยตลอด วันนี้ก็บ่ได้ ต๋อนแลงก็บ่ได้จัดไปสวดมนต์ถวายพระพรในหลวงรัชกาลตี้ 10 ตี้วัดพระพุทธบาทตากผ้า เสร็จแล้วก็ไปฮับหญ้าตี้อำเภอเวียงหนองล่องปู๊น เปิ้นถวายหญ้าสองลำรถ แอ่นแอ๊ะ แอ่นแอ๊ะแหละ มาเถิงก็สรงน้ำเรียบร้อยก็เข้ารายก๋าน เลยบอกหื้อสถานีเปิ้น มันจวนเจียนกั๋นล้ำไปเนาะ เพราะวันพูกคนตี้เปิ้นตัดหื้อเปิ้นบ่อยู่ เฮาก็จ๋ำเป๋นต้องเสียส่วนใดส่วนนึ่งไปก็ต้องดำเนินก๋านไปส่วนนั้น เพราะฉะนั้นเลี้ยงลูกหลาย ลูกมีเขาใหญ่ ก็ต้องไปต๋ามนั้นน่ะนะ เพราะฉะนั้นโทรกั๋นเข้ามาเนาะ 086 187 5325 0861875325 วันนี้ไปตางใด ไปวัดก่อ ไปใส่บาตรหยาดน้ำก่อ ส่วนไหนมองใดก็อนุโมทนาตวยเน่อ อาตมาภาพขออนุโมทนาทุกส่วนบุญส่วนกุศล ตี้เฮาต้านตังหลายได้ไปใส่บาตรหยาดน้ำถวายเป๋นพระราชกุศล ใส่เสื้อเหลือง ไปวัดไปวา ตี้วัดอาตมาภาพก็มีเหมือนกั๋น มีญาติโยมมาร่วมทำบุญร่วมร้อยเหมือนกั๋นนะ เพราะว่าสามหมู่บ้าน ญาติโยมก็มาใส่บาตรใส่เสื้อเหลืองกั๋นพ่อง ใส่เสื้อขาวใส่เสื้อเหลือง เวลา 15 นาฬิกา 30 นาทีก็เดินทางไปวัดพระพุทธบาทตากผ้า เปิ้นมีก๋ำหนดว่าจ๋ำเป๋นจะต้องไปร่วมกั๋นตี้วัดพระพุทธบาทตากผ้า ถือว่าเป๋นจุดใหญ่ทุกอำเภอนะ เปิ้นมีก๋านร่วมกั๋นจุดใดจุดนึ่งในของอำเภอ ฉะนั้นญาติโยมสาธุชนต้านผู้ฟังตังหลาย บางตี้เปิ้นก็มีก๋านจุดเตียนถวายพระพร ก๋านจุดราชก๋านวัดก็ดี หรือหน่วยงานตรงนั้นตรงนี้เปิ้นก็มี ก็คงส่วนมากก็จะไปวัดกั๋นเนาะ ในเจียงใหม่ ตางละวัดอาตมาภาพนี้ทำต๋อนเจ๊าหื้อเสร็จเรียบร้อยหมด ต๋อนบ่ายมาก็ฝนพรำเหมือนกั๋นนะ พรำพรำพรำเหมือนกั๋นนะ ตี้ไปเอาหญ้าตะกี้ก็ฝนพรำพรำมาเหมือนกั๋น เพราะฉะนั้นญาติโยมสาธุชนมีโอกาสก็โทรเข้ามาเน่อ ถ้าบ่ได้โทรก็บ่เป๋นหยัง จะพักสัก 3 นาทีเนาะ ฉันน้ำฉันอะหยังก็เดี๋ยวก็จะได้อู้ธรรมบรรยาย คงจะเป๋นช่วงตี้สองเนาะ ญาติโยมจะได้โทรกั๋นเข้ามา เพราะว่าช่วงแรกนี่โดยมาก ส่วนมากแล้วก็จะไปวัดกั๋นสองส่วนเนาะ ว่าบางทีบางตี้ถ้าฝนบ่ตกนะ ฝนบ่ตก ฝนบ่หยัง เปิ้นก็จะไปเวียนเตียนตี้วัด สวดมนต์ตี้วัด ก็ถือว่าเป๋นล่ำเป๋นสัน เป๋นกิจจลักษณะนะ อาตมาภาพนี้สวดต๋อนเจ๊าหื้อเรียบร้อย เพราะว่าใก้วัดพระพุทธบาทตากผ้า ส่วนมากเปิ้นก็จะไปวัดพระพุทธบาทตากผ้ากั๋นพ่อง แถวนี้มันวัดห่างกั๋น 3 กิโล 5 กิโล วัดในต๋ำบลบ่ากอกนี่ วัดหนองซ้อย วัดพระนอนม่อนช้างเนี่ย วัดตีนดอยบ่าตู่ฮั้วหลวง วัดบ้านหวาย วัดบ้านมะกอก วัดสันกำแพงเนี่ย และก็วัดพระพุทธบาทตากผ้า วัดช้างค้ำ วัดพระเจ้าตองนะ วัดลอมพระเจ้าตองนะ มี 10 วัด แล้วก็เก้าหมู่บ้าน ญาติโยม ต๋ำบลบ่ากอกนี่นะ เป๋นต๋ำบลตี้ใก้เจ้าใก้นาย ใก้วัดพระอารามหลวงเนาะ จึงมีโอกาสได้มีโอกาสจัดกิจกรรมอยู่บ่อยๆ เพราะฉะนั้นช่วงนี้ก็เว้นวรรคไว้สัก 3 นาที กะเดียวจะได้เข้าช่วงตี้สอง เป๋นธรรมบรรยาย อู้ธรรมบรรณาการ สารพัน สาระอรรถธรรมคำสอนต่อไป ช่วงนี้เว้นวรรคไว้สัก 3 นาทีก่อนเน่อ